注意了安全问题之后，有机会亲自释放烟火，让许多民众非常期待独立纪念日的到来。现在上街不难看到各地都有烟火出售摊位，受到美国经济好转的激励，烟火摊的买气也变得比往年旺盛。Right here, and those are buy one get one free. You have a flyer? 这里是阿罕布拉市的一处烟火出售摊位。从上个星期五开卖之后，便有络绎不绝的民众前来购买烟火。他们所出售的烟火种类有拿在手上放的烟花、甩炮，也有放出来像喷泉般的烟火。而价位则是从1块5毛钱一支到200元一组的都有，最贵的一组高达500美元。开卖的第一天就被买走了。这个摊位是由一个非营利组织 Alhambra Thunderbirds 所摆放的。所得将成为这个组织的运作经费。工作人员说，受到美国经济复苏的推动，今年的生意比往年好。It is booming this year. I think the economy is really good. People are coming pretty much every single day to purchase for fireworks, so it looks really good this year. 这么多各式各样的烟火，该如何选择呢？老板说，可以视烟火的颜色、喷发的高度以及声音的大小来做决定。在烟火摊内，每一种烟火都会注明它的颜色、喷发高度和声音大小。消费者可以询问烟火出售人员，或是看宣传单决定。像是这位华人爸爸就很了解自己该购买什么样的烟火给小孩玩。第一个原则就会不会有太大声音，跟不会就是到处乱飞会着火，就是以这2个原则为主。如果想玩炫一点的，工作人员介绍说，可以试试这种新上市的喷泉烟火。The opening show is one of our hottest items right now. A lot of people are going online and already just knowing what they want. They come directly to get the opening show, and the opening show has lots of colors, lots of vibrance. It goes up to probably 5 feet, and it's one of the best sellers here this year. 这些烟火出售的时间将一直持续到7月4号独立纪念日当天。如果想在美国这唯一可以到处购买到烟火燃放的节日，也亲自释放烟火应景的话，要提醒您，只有超过16岁的民众才可以自行前往摊位购买。